เจริญพรเด้อญาติโยมทุกคนทุกท่านเนาะ ทักทายเช้าวันที่ 1 พฤศจิกายน 2568 ขึ้นเดือนใหม่ละ พฤศจิกา ธันวา ปีใหม่เนาะ ผ่านไปเนี่ย แต่ละมื้อก็รวดเร็ว ชีวิตเพิ่นว่ามันบ่ได้ยืนยาวเด้ สั้นนิดเดียวเนี่ย อายุของสัตว์โลกแต่ละชนิดก็ต่างกัน มนุษย์นี่ก็ 80 บ่เกิน 100 ว่าละ แต่บางคนก็เกิดมาก็ตายในท้องแม่ก็มีคือกัน เพิ่นเอิ้นว่าบ่ทันลืมตาดูโลก เพิ่นว่า ตายก่อน อันนี้ก็เหตุปัจจัยของกรรมมาละนะ เมื่อวานก็มีโยมเนาะ พี่ชายนำมอเตอร์ไซค์มาถวายนะ คุณพรสวรรค์ เจริญรัตน์นะ โมทนาบุญนำ นำรถมอเตอร์ไซค์มาถวายคันหนึ่งไว้ให้ใช้ ไว้ให้วัด เพื่อจะใช้ก็ใช้หั่นละ ดูแลเนาะ ดูแลของวัดของสงฆ์ เพิ่นว่า บ่แม่นของไผผู้ใดผู้หนึ่งดอก กุฏิวิหารลานวัดอิหยังต่างๆ ของอุปกรณ์ในวัด เป็นของส่วนรวม ดูแลเบิ่งแยงเดียว รักษา รถราก็รถล้าง เช็คเบิ่ง เครื่องไม้เครื่องมือก็ใช้แล้วก็เก็บเข้าที่เข้าทาง แม่นว่าใช้แล้วก็ถิ่มเด้ ต้องเป็นของวัด ต้องแฮง ต้องรักษากันนั่นแหละ แม่นของเจ้าของเนาะ ของเจ้าของอยู่เฮือน อยู่เฮ็ดอยู่ไสก็ถิ่มไปก็แล้วแต่เนาะ แต่ว่านี่มันมีกฎระเบียบของวัด เพิ่นจั่งว่าของส่วนรวม ของที่ผู้มีจิตศรัทธาถวายนะ เพื่อสงเคราะห์นั่นแหละ เป็นยานพาหนะสงเคราะห์ในการไปหั่นไปนี่ ใช้ในวัด บ่แม่นของผู้ใดผู้หนึ่งเด้ มันคือใช้หลายแท้ กูใช้น้อยแท้ ว่า บ่แม่นเด้ จำเป็นก็ใช้ไปหั่นละ มีน้ำมันก็มาเบิกมาเติมไป ธุระจำเป็น ไปหาหมงหาหมอในนี่ละ นี่เนาะ ก็เป็นการสงเคราะห์กัน เนี่ยแหละ เรื่องของธาตุขันธ์ก็ต้องดูแล บ่ว่าเฮาดำเนินชีวิตในโลก มันก็ต้องกินแม่นบ่ ต้องหาทำงานทำการ แต่ทีนี้เฮามาอยู่ในวัด เนี่ย เฮาก็อาศัยปัจจัยจากญาติโยมนี่แหละ ศรัทธาถวายมา เนี่ย เฮาก็ต้องประพฤติตนให้เหมาะสม คือมีการประพฤติตามพระวินัยพุทธเจ้าหั่นละ เพื่อให้เป็นเนื้อนาบุญ เพื่อให้เป็นที่กราบไหว้ ที่เขาศรัทธาพระก็เห็นบ่ รักษาศีลก็ต้องประพฤติตัวให้สำรวม ให้มันน่ากราบเนี่ย เป็นตากราบเนี่ยนะ พระในนี้ โอ้ คือบ่เป็นตากราบก็มีได้ เห็นบ่ พระบ่เป็นตากราบเป็นแนวใด พระเป็นตากราบเป็นแนวใด น่ากราบนะ ตากราบก็ได้ ภาษาผู้ไทยเนาะ เป็นตากราบ เป็นที่น่ากราบ บางคนก็ฟังบ่ฮู้เรื่องหั้นนะ เป็นตากราบอิหยังเนาะ เป็นตาแนวใด เป็นที่น่ากราบ น่าเคารพศรัทธาหั่นล่ะ พระเฮ็ดตัวแนวนี้ โอ้ เป็นที่น่ากราบน่าไหว้ สำรวมทั้งกายวาจาใจหั่นล่ะ เพิ่นว่าอยู่ในศีล เนี่ย บางเทื่อมันก็บ่ได้สำรวมก็มี พระบางรูปเพิ่นก็บุคลิกเพิ่นน่ะนะ ท่าทางวาจา แต่ในใจเพิ่นสำรวม มีแต่ความคิดดี อันนี้ก็ต้องเบิ่งไปอีกแบบหนึ่งคือกัน เฮาอย่าฟ้าวตัดสินว่าพระบ่สำรวมบุคลิก เว้าแฮงเว้าดัง หรือว่าท่าทางนั้นนี้ มันก็บ่แม่นว่าเพิ่นบ่แม่นคนดีเด้ ก็อย่าฟ้าวเบิ่งที่บุคลิก หรือว่าเบิ่งที่หน้าตาเด้ แม่นบ่ คนเฮาตัดสินปุ๊บ มันก็บ่แม่นได้ว่าหน้าตามีหนวด โอ้ โจร คือเฮาเบิ่งหนังสมัยยังน้อยละ พระเอกต้องหล่อ โจรนี่ต้องโหดๆ มีหนวด เพราะว่าเป็นตาย้านหั้นนะ หน้าตาโหดร้าย อันนั้นละโจร หน้าตาดีนี่คือพระเอก มันเลยฝังจิตฝังใจมาแม่นบ่ เห็นคนหล่อก็ว่านี่ละพระเอก เห็นคนขี้ร้ายก็โจร เพราะว่า นางเอกคือกันต้องงาม คนขี้ร้ายเนี่ยตัวร้าย ตัวอิจฉา ตัวริษยา ซังมึง เพราะว่า คนขี้ร้ายนี่ซังโลด คนงามนี่ โอ้ย อย่าเบิ่ง อย่าแยง อย่าเห็น ถือสอนมาแน่นะ เห็นบ่ โลก แต่ทางธรรมนี่ก็ไม่ได้เบิ่งรูปลักษณ์ภายนอก เบิ่งที่จิตใจที่มันงาม งามด้วยศีล งามด้วยธรรม หล่อด้วยศีล หล่อด้วยธรรมเนี่ย มีจิตใจดี มีความเมตตาอย่างเงี้ย สงเคราะห์กันด้วยจิตที่บริสุทธิ์นะ จิตใจที่จริงใจ จริงใจต่อกันน่ะ มีความซื่อสัตย์จริงใจต่อกัน ปรารถนาดีต่อกัน นี่จิตใจที่เป็นพระ จิตใจที่เป็นพระเอก เป็นนางเอก มันต้องจิตใจดีแม่นบ่ เห็นบ่ มันอยู่ที่หน้าตาบ่ล่ะ หน้าตาอาจสิขี้ร้าย แต่จิตใจอาจสิดี สิงามด้วยศีลด้วยธรรมก็ได้ หน้าตาหล่อ หน้าตางาม อาจสิร้าย ใจดำก็ได้ ที่เพลงเขาร้อง คนสวยใจดำ เห็นบ่ ใบหน้างามๆ ไม่น่าใจดำเลยแก้วตา เพิ่นว่าเด้ ใบหน้างามๆ มันน่าใจดำ มันคือตรงกันข้ามกับใบหน้า เพิ่นว่าเด้ ใจคือดำแท้ โอ้ย มันมีเยอะแยะ เห็นบ่ คนในโลกนี่ คนหน้าตาดี ใจดำ หลอกลวงเอาเงินมาต้มมาตุ๋นเอา ชาวบ้านชาวไร่ชาวนาเฮานี่ มาขายของ เขาก็เอาแต่คนหน้าตาดี นั่นแหละ คนดี หน้าตาดี แล้วมาหลอกมาลวง คนงามๆ เขาก็เอาไปหลอกไปลวงเหยื่อ ไปล่อเหยื่อ นางแบบแต่งตัวโป๊ๆ ก็มาล่อเหยื่อ ให้โฆษณาสินค้าอันนั้นอันนี้ มาซื้อเด้อ อ้ายคนหล่อ ก็ย้องเฮาอีก เฮาเห็นงาม เฮาก็แล่นเข้าไปหาซื้อตามคำเชิญชวนของเขาหั่นล่ะ นี่แหละ หลงในรูป เสียง กลิ่น รส บ่ทันกิเลส บ่ทันเล่ห์เหลี่ยมกิเลส กิเลสอยู่ไส อยู่ในใจเจ้าของหั่นล่ะ อันที่ว่าก็ได้ เขาก็บ่ได้ผิดดอก คนล่อลวงเขาฮู้กิเลสนะ ว่ามักแบบนี้ หาเหยื่อแบบนี้มาล่อมัน มันก็มาเองดอก คือปลาหั่นล่ะ มันมักเหยื่ออันนี้ มักขี้ไก่เดิน ปลาค่อมันมักเขียด เขียดทราย ไปหาก้านมาล่อมัน มาใส่เบ็ด มันก็มากินน่ะแหม เห็นบ่ มันมักชนิดนั้นชนิดนี้อะ เขาฮู้ว่าผู้ชายมักแบบนี้ แบบนี้ เขาก็เอาแม่ญิงงามๆ มาล่อล่ะ แม่นบ่ ผู้ชายก็ไหลไปเบิ่ง เห็นอยู่บ่ คนแต่งตัวงาม แต่งตัวงามๆ ที่โพสต์ลงโทรศัพท์เนี่ย คนเบิ่งเป็นล้านหมด เห็นบ่ คนขี้ร้ายลองเอาไปโพสต์เบิ่งดู บ่มีคนเบิ่ง มีแต่คนด่า เข้าไปเบิ่งอยู่ เข้าไปเบิ่ง เข้าไปแซงมัน เนี่ย นี่เหยื่อนะ เหยื่อเป็นที่น่ารังเกียจ ผลักออกไปตัวนี้ บ่อยากเบิ่ง รูปงามๆ นี่เอาเข้ามาเบิ่ง เนี่ย ธรรมชาติสัตว์โลก ธรรมชาติของความหลง คือกันหมด เห็นบ่ กิเลสเฮา กิเลสเขาคือเดียว เพราะกิเลสตัวเดียว คือความยึดมั่นตัวตนคือกัน แล้วก็หลงในสังขารที่บ่เที่ยง หลงในรูป เสียง กลิ่น รส ฉะนั้นมาศึกษาธรรมก็เพื่อมาละความยินดีในสิ่งปรากฏ รวมทั้งความบ่ยินดีหั่นล่ะ ยินดีก็คือความพอใจ ความสุข นี่บ่ ความสุขน่ะมันยินดี มันพอใจ มันบ่พอใจคือความทุกข์ ความบ่ต้องการ บ่พอใจ มันก็มีลักษณะแบบนี้ จิตใจคน ด้วยลักษณะที่ว่ามันมีในตัวเฮาแล้วกับสิ่งปรากฏข้างนอกอยู่แล้ว พระพุทธเจ้าเพิ่นว่าอายตนะเนาะ ในกายเฮาก็มีอายตนะภายใน เพิ่นว่า ตา หู จมูก ลิ้น กาย ใจ แต่อาศัยอายตนะภายนอกเนี่ยเป็นเครื่องล่อ คือคิดพอใจบ่พอใจหั่นแหละ คือรูป เสียง กลิ่น รส ตามันเห็นรูป มันก็สิมีการปรุงแต่ง เห็นบ่ เกิดความพอใจบ่พอใจ เป็นหยังจั่งบ่พอใจ จั่งพอใจบ่พอใจเนาะ มันก็มีตัวตนขึ้นมาเด้ มันมีอุปาทานเด้ มีความยึดว่าเป็นเฮาเด้ อันนี้มันตามมา เห็นบ่ บ่ได้ศึกษาว่าความพอใจคือเวทนา แม่นบ่ สุขทุกข์คือเวทนาที่บ่แม่นเฮา มันเป็นต่างหากนะ ความรู้สึกสุขทุกข์เนี่ยมันเป็นสิ่งที่เกิดร่วมกับจิตเท่านั้น แต่จิตบ่ได้อบรมว่าสุขทุกข์นี่มันบ่แม่นเฮา มันก็เลยเข้าไปยึด บ่เข้าใจ บ่แยกนะ บ่แยกออกมาว่าจิตมันแค่รู้ซื่อๆ เขาเอิ้นว่าวิญญาณนั่นแหละ วิญญาณหรือว่าจิต อันเดียวกัน ใจคือกัน อันเดียวกัน แยกออกมาเขาก็สิเห็นว่ามันอยู่ต่างหากเลย สุขทุกข์มันเป็นเวทนา ที่สักว่าเวทนาหั่นล่ะ พาหิยะก็เห็นในนี้แหละ บ่มีหยังเฮ็ดให้เฮาสุขเฮาทุกข์ แต่มันจิตเข้าไปยึดในเวทนาที่เกิดขึ้น ด้วยอาศัยความคิดก็คือสังขาร ความคิดคือความโง่หลงที่เห็นผิดนะนะ คิดมาแนวนี้ เซื่อมาแนวนี้ เห็นมาแนวนี้ แล้วก็เลยปรุงแต่งว่า อันนี้พอใจ อันนี้บ่พอใจ พอใจก็มีกูสุข บ่พอใจก็มีกูทุกข์ เห็นบ่ กระทบหยังก็มีลักษณะแบบนี้ล่ะ ใจเฮา โอ้ พอใจอากาศเย็นสบายเด้นะ มันก็มีกูพอใจ แต่ผู้ศึกษาธรรมะก็เห็นปรากฏการณ์เป็นความว่าง เป็นของธรรมดาธรรมชาติ นี่แหละมาศึกษาธรรมก็เพื่อว่าให้เข้าใจธรรมชาติที่มันเป็นของเขาแบบนี้ บ่ต้องเข้าไปยัดเยียดปรุงแต่งให้มันเป็นหยัง ที่เพิ่นว่าบ่ต้องคิดหั่นล่ะ เห็นบ่ พระสิ้นคิด ก็นี่ละ เห็นสิ่งปรากฏแล้วไปคิดหยัง มันก็เป็นของมันในนั้นแหละ ไปคิดให้มันสุขมันทุกข์เฮ็ดหยัง เห็นบ่ นี่ได้ธรรมชาติที่ผู้เห็นธรรมน่ะ เขาเห็นได้นี่ อันนี้เฮาเห็นธรรม เห็นแนวไหนล่ะ เห็นว่าแต่พอใจแล้วว่า โอ้ นี่บุญหลาย มีสุข บ่ เป็นธรรมบ่นั่นน่ะ มันบ่แม่นธรรม ธรรมแล้วมันอยู่เหนือการปรุงแต่ง เหนือสังขาร อสังขตธรรม สังขตธรรม อสังขตธรรม ธรรมที่บ่ปรุงแต่งนั่นแหละ อันนั้นแหละคือนิพพาน ยังปรุงแต่งอยู่มันก็เป็นสังขาร หลงสังขาร หรือว่าเว้าในหมวดหนึ่งก็คือวิสังขารคือกันนั่นแหละ วิสังขารก็อยู่เหนือสังขาร สังขารก็คือการปรุงแต่ง ให้เป็นหั่นเป็นนี่ ให้มีตัวตนสุขทุกข์ นี่ภาษาธรรม คนก็บ่เข้าใจละภาษาธรรมแบบนี้เนาะ สังขารวิสังขาร สังขตธรรม อสังขตธรรม แปลว่าหยังน้อวะ เนี่ย ชาวบ้านเฮาเห็นบ่ เนี่ย หันมาเบิ่งจิตเจ้าของที่มันหลงสุขทุกข์กับสิ่งปรากฏเนี่ย มันง่ายเด้คำเว้านี่เห็นบ่ นี่แหละก็คือธรรมะที่เฮาหลงอยู่น่ะ หลงว่ามีตัวตนสุขทุกข์กับสิ่งนั้นสิ่งนี้ รูปเสียงกลิ่นรส หลงว่าเป็นคนนี่หลี โดยเฉพาะหลงเจ้าของนี่แหละ หลงกายที่มันสมมุติว่าเป็นคน แท้จริงแล้วมันก็เป็นตามเหตุปัจจัยของเขา บ่ได้เป็นหยัง เป็นก็เป็นสมมุตินั่นแหละ สมมุติที่ว่ามันบ่จริงบ่แท้หั่นล่ะ สมมุติแม่นบ่ มันบ่ได้อยู่นำเฮาดน ร่างกายนี่ก็ต้องแตกสลายไป เฮาอาศัยอยู่สมมุติตามอายุขัยเขา ที่ว่าแหละบ่เกิน 80 ปี 100 ปี ก็ต้องตาย เนี่ย อยู่กับสมมุติคือร่างกายนี้บ่เกิน 100 ปี เว้ากัน อยู่แบบใดบัดนี้ เฮาสิได้ศึกษาว่าเฮาอยู่กับนี่แล้วมันได้เรียนรู้ เห็นบ่ ได้สื่อสารกัน เข้าใจกันว่า มันบ่เที่ยงเด้อ นี่ อย่ายึดมั่นถือมั่นเด้อ โดยเฉพาะได้มารับสื่อธรรมะเนี่ย มันก็สิบ่เป็นทุกข์แม่นบ่ ถ้าบ่ศึกษามันก็ยึดว่าตัวกูอีหลี ทั้งที่ว่ามันบ่แม่น แต่ละคนแต่ละความเห็นความเข้าใจสัตว์โลกก็ว่าตัวตนเจ้าของของกู เมื่อมีตัวกูมันก็มีของกู เมียกู ลูกกู สุดท้ายแล้วมันมีอยู่บ่ซะ มันเป็นอีหลีอยู่บ่ เป็นของเฮาอีหลีอยู่บ่ กายก็ยังบังคับบ่ได้ ใจก็ยังบังคับบ่ได้ มันแม่นของเฮาแนวใด แนวผู้อื่น ผู้นั้นผู้นี้ วัตถุเงินทอง บ่ต้องไปเว้าดอกว่าของเฮา นั่นแหละ โอ้ ธรรมะเนี่ย มันอยู่จ่อๆ ต่อหน้าต่อตาเฮากัน มีฮู้จักธรรมะกัน จักแต่สิไปแสวงหาธรรมะอยู่ไสแม่น คืออยู่ต่อหน้าต่อตานี่ พระพุทธเจ้ามาชี้ให้เฮาเห็น ครูบาอาจารย์มาแสดงให้เฮาเห็นถึงสภาวะจิตที่มันหลงกับสิ่งปรากฏอยู่นี่ มันโง่หลงกับสิ่งปรากฏอยู่นี่ โง่กับผัสสะ หลวงปู่พุทธทาสว่าโง่กับผัสสะ กระทบหยังแล้วมีกูขึ้นมาเนี่ยมันโง่ กระทบแล้วศึกษามีสติ บ่หลงกับสิ่งกระทบกับผัสสะ ก็คือยังมีตัวกูหั่นล่ะ ไม่หาเรื่องที่หลวงพ่อสอนเนี่ย นี่แหละทำลายนะ ทำลายความโง่ เขาว่าทำลายอวิชชา คือทำลายความบ่รู้ให้มันรู้ รู้นี่ก็รู้แบบมีปัญญาเด้ รู้แบบเข้าใจว่ามันเป็นอันนี้ สิบ่มีไผมารู้ ถ้ารู้อีหลีนะ ถ้ารู้แบบมีเฮารู้นี่ยังบ่รู้จริงเด้ รู้จริงคือรู้ว่ามันเป็นอันนี้แหละ แล้วก็บ่มีไผมารู้ดอก มันเข้าใจมันนะว่าร่างกายก็ต้องแก่เจ็บตายไป เข้าใจรู้ โอ้ นี่เนาะธรรมะ คือที่เพิ่นแสดงธรรมที่ว่าไว้ว่าอนิจจังทุกขังอนัตตาเนี่ย เพื่อว่าเฮาบ่ได้มาพิจารณาตามว่ามันบ่เที่ยงแม่นบ่ อนิจจัง เพื่อเข้าใจว่ามันเป็นไปของมันแนวนั้น ทีนี้มันเข้าใจว่ามันเป็นไปของมันแนวนั้น ก็บ่ต้องเว้าก็ได้ว่ามันบ่เที่ยง ก็คือมันบ่เที่ยงอยู่แล้ว มันเป็นของมันอยู่แล้ว บ่มีไผบังคับบัญชาหยังได้อยู่แล้ว อนัตตาอยู่แล้ว จิตมันก็ลงธรรม จิตมันก็ ว่าง เพื่อสิด่า เพื่อสิชม มันก็เลยเข้าใจว่า เออ ธรรมชาติของสัตว์โลกเป็นแบบนี้ เป็นกิเลส มันสิมีความพอใจบ่พอใจกับสิ่งปรากฏอยู่แล้ว อันนี้แหละเขาบ่ฮู้จักธรรม ฉะนั้นเฮาพิจารณาให้มันเห็นธรรมเป็นธรรม เฮาก็เลยบ่มีการปรุงแต่งกับสิ่งปรากฏ ก็เลยบ่ทุกข์ สิว่าเห็นอนิจจังก็แม่น แต่ว่าบ่มีผู้มาเว้าในจิตว่าเป็นอนิจจัง มันเป็นแค่สื่อมาอธิบายให้จิตได้พิจารณาเพื่อให้เข้าถึงสภาวะที่บ่ต้องอธิบายหยัง เออ มันบ่เที่ยง ก็แม่นอยู่ ก็มันบ่เที่ยงอยู่แล้ว สิเว้าหยัง เอามันบ่เที่ยง ก็แม่นหั้นแหละ ก็นี่แต่สิเว้าเฮ็ดหยัง เว้าให้มันเมื่อยเฮ็ดหยัง นี่เนาะ อนัตตาคือกัน บังคับบัญชาก็แม่น ก็มันเป็นความจริงในนี้อยู่แล้ว อนิจจัง ทุกขัง อนัตตา สิ่งต่างๆ เป็นไปตามเหตุปัจจัยอันนี้อยู่แล้ว เนี่ย อธิบายแบบเพื่อเฮาได้พิจารณาตามแล้ว เมื่อมีความเห็นแนวเดียวกัน มันก็เลยหุบปะ อันนะ เออ อันนี้แหละธรรมะแท้คือการบ่มีคำสอน มันสอนบ่ได้ เพราะว่าบางเทื่อมันสอนบ่ได้ธรรมะ มันบ่มีหยังมาสอนได้ เพราะว่ามันสิอธิบาย มันก็บ่แม่นธรรมะ มันเป็นแค่สื่อนะ เออ แต่ก็ต้องอธิบาย เห็นบ่ ต้องแสดงธรรม ต้องเอามาสื่อสารกัน เมื่อเข้าถึงธรรมจริงๆ แล้วมันก็เลยหุบปะ คือว่าล่ะ โอ้ นี่เนาะ เพิ่นว่าหุบปะ ของจริงนิ่งเป็นใบ้ เออ อันนี้เนาะ ของจริงนิ่งเป็นใบ้ ของพูดได้เป็นสิ่งสมมุติ หมายถึงว่าธรรมะ ธรรมะจริง ธรรมะแท้เนาะ มันสอนบ่ได้ อธิบายบ่ได้ มันนิ่ง มันเป็นใบ้ ที่เอามาสื่อสารกันนี่คือสิ่งสมมุติ คือสื่อ แต่สื่อนี้ก็มาอธิบายเพื่อให้เฮาเป็นใบ้หั่นล่ะ เฮานิ่งหั่นล่ะ นั่นแหละของจริง นั่นแหละเข้าถึงธรรม ธรรมชาติที่บ่มีตัวตนมาเป็นสุขเป็นทุกข์กับหยังนั่นเด้ มันมีแต่รู้ แต่รู้อันนี้ มันก็เบาสบายแหละ บ่ยึดมั่นถือมั่นหยัง เข้าใจร่างกายธาตุขันธ์ต้องกิน แม่นบ่ เพราะว่ามันเป็นความอนิจจัง มันทุกข์ มันบีบคั้น ตื่นมาก็ต้องหาอยู่หากิน ต้องนอน ต้องบริหารธาตุขันธ์ แต่อย่าเป็นสุขเป็นทุกข์กับการทำหน้าที่บริหารธาตุขันธ์นี้ แล้วแต่เหตุปัจจัยมันสิเป็นหยัง โรคภัยแม่นบ่ ต่างกัน เหตุการณ์ที่สิต้องเจอกันนะ มันแตกต่างกัน แต่ผู้มีความเข้าใจธรรมก็สิมองด้วยธรรมก็ผ่านไปแหละ สิเจอเหตุการณ์หยังก็เป็นธรรมไปหมด เพื่อสิด่า เพื่อสิชม สิเจอเหตุการณ์ที่เฮ็ดให้เจ้าของแขนขาดขาขาด นอนป่วยอยู่ก็เป็นธรรมะ เพราะมันเป็นผลจากการที่เจ้าของกระทำ คือกรรมมาล่ะ เห็นบ่ ทีนี้เฮาสิบ่มองว่ามันเป็นกรรม เฮาสิมองว่ามันเป็นเหตุปัจจัย ก็คือเหตุที่เฮาสร้างมา ผลมันก็เลยเป็นแบบนี้ ทุกอย่างเกิดแต่เหตุ เกิดมาเป็นมนุษย์ก็มีเหตุว่าผล ก็ย้อนว่าเจ้าของเฮ็ดดีมา บุญกุศลหนุนนำมา ให้เกิดเป็นมนุษย์ ได้พบพุทธศาสนา โอ้ บุญเฮายังดีอยู่ เห็นบ่ เข้าใจเหตุ แล้วก็เลยรู้ว่าผลที่เฮาเป็นโรคเป็นภัย ป่วยแนวนั้นแนวนี้ ก็ย้อนว่าเคยเฮ็ดมาในนี้แหละ มันก็เลยได้รับผลแบบนี้ งั้นเลยก็เลยสร้างเหตุให้มันดี ให้ทาน นี่ว่า มันจั่งได้รวยนำเขาเนี่ย ชาติหน้าเกิดมารวย รู้จักทานสละบริจาคไป ช่วยเหลือสิ่งที่เป็นประโยชน์ เนี่ย สงเคราะห์ คือว่าเอามาบริจาคมอเตอร์ไซค์มานี่ละ เนี่ย สงเคราะห์ให้เพิ่นได้ใช้ ไปหั่นไปนี่ ในวัดในวา เนี่ย มันเกิดประโยชน์ เพราะว่าเพิ่นผู้อยู่วัด ผู้มาบวช ก็คือผู้ที่มาทำความดี มารักษาศีล เห็นบ่ ละกิเลส เนี่ย จั่งเป็นเนื้อนาบุญได้นะ พระนะ ผู้อยู่วัดนะ ต้องมาละกิเลส มันจึงเป็นที่น่ากราบไหว้ แต่ความเชื่อของคนในโลกก็แตกต่างกันนั่นแหละ พระที่น่ากราบก็แตก พระแบบใดเนาะ พระสวดมนต์เก่ง พระเสกเก่งนะ อาจสิเป็นพระสร้างเก่ง ว่าศรัทธาแนวนั้นก็อาจสิไปทำบุญกับพระแนวนั้นก็ได้ ตามความเชื่อ แต่พระที่น่ากราบไหว้คือพระที่มาละกิเลส มาสอนให้เฮาละกิเลส นำซื่อคำสอนพุทธเจ้ามาบอก ให้เฮาเข้าใจในความทุกข์ที่เกิดขึ้น คือเรียนรู้อริยสัจ ให้เฮาบ่เข้าใจ เฮาไปหลงงมงายเนี่ยนะ มันอ้อนวอน แม่นบ่ เฮาก็จะได้ เพิ่นเก่ง เพราะว่าศรัทธาเพิ่นเก่งนะ เก่งแล้วแนวใดล่ะ เฮาไปเฮ็ดอิหยังกับเพิ่น อย่าให้เพิ่นดลบันดาลให้ เห็นบ่ แต่ว่าเพิ่นเก่ง มีฤทธิ์ มีเดช มีการธุดงค์ ไปนอนป่าช้าได้ ไปปราบผีได้ หรือบ่ย้านผี อยู่ในนั้นย่างธุดงค์มาตลอด บ่รับเงินในนี้ อันนี้มันเป็นอุบายข้างนอกนะ เฮาบ่ฮู้ดอกในจิตใจว่ามันคือการปฏิบัติแนวใด จนกว่าเฮาสิเข้าใจเนี่ย แม่นบ่ เข้าใจเกิดสัมมาทิฏฐิ เฮาสิฮู้แล้วว่า โอ้ สิ่งที่ควรสำคัญคือการปฏิบัติธรรมตามคำสอนพุทธเจ้า แล้วเฮาสิเบิ่งออกว่า บุคคลใด แม่นบ่ พระแบบใดที่ท่านแนะนำให้เฮาปฏิบัติธรรม มันบ่เกี่ยวกับการรับเงินหรือบ่รับเงิน หรือว่าธุดงค์ธุดันดอก มันเกี่ยวกับสื่อที่เพิ่นแสดงออกมานี่ มันมุ่งหมายไปให้เฮานี่ได้ละกิเลสอยู่บ่ ให้เกิดปัญญาอยู่บ่ ตามคำสอนพระพุทธเจ้าอยู่บ่ เข้ามาวัดนี่ ไม่มีความเข้าใจในนี้อยู่บ่ เฮา แม่นบ่ ฉะนั้นแหละยังว่าบางคนจั่งว่าพิจารณายังมีเป็นอยู่ มาบวชมาศึกษาอยู่วัดก็ได้ ยังบ่ฮู้ว่าแนวใดควรน่ากราบพระ แนวใดที่เฮาสิควรศึกษาให้มันได้รับประโยชน์ เฮาเข้าใจส่ำใดแล้วคำสอนพระพุทธเจ้าเนี่ย อิหยังคือแก่นสาระแท้จริง การมาบวชมาสวดมนต์ให้มันเก่งแล้วกันนั้นบ่เป็นที่น่ากราบไหว้ครับ หรือแนวใด ทำพิธีกรรมได้ครับ เฮ็ดบุญกฐินเฮ็ดนั้นเฮ็ดนี้ ว่าได้บุญได้กุศล ว่าได้เงินมาแล้วไปเฮ็ดหยัง สร้างหยังซะ ให้เกิดประโยชน์ สร้างสื่อธรรมะ เผยแผ่ธรรมะอยู่บ่ สร้างกุฏิกรรมฐานให้คนมาภาวนาละกิเลสอยู่บ่ หรือสร้างอิหยังให้คนใหญ่ๆ ให้คนไปกราบไหว้ มันก็มีแม่นว่าบ่ดี แต่ว่ามันมีสื่ออธิบายให้เข้าใจอยู่บ่ เจ้ามากราบพระพุทธรูปนี่หมายถึงหยัง หมายถึงพุทธรูปคือตัวแทนพุทธเจ้าได้ พุทธเจ้าคือผู้บ่มีกิเลส กราบแล้วก็ให้นำคำสอนเพิ่นไปปฏิบัติเด้อ ให้ละโส ให้รักษาศีลเด้อ คิดกันได้นี้อยู่บ่ แม่นบ่ สร้างก็ดี สร้างเพื่อให้คนเข้าวัด ให้เอาเข้าวัดมาหยัง มาทำบุญ มาทำบุญเพื่อหยัง เพื่อเฮาสิได้บ่ พระสิได้เงินบ่ นั้นวัดนี่มันเป็นสิ่งที่เข้ามาแล้วเฮาสิได้รับประโยชน์หยัง แม่นบ่ ให้มันฮู้ ให้มันฉลาดขึ้นบ่ แม่นบ่ เข้ามาวัด เข้ามาวัดบางเทื่อก็เถียงกันก็มีหั่นล่ะ เรื่องเงินวัดแน่ เรื่องบุญนี่หยังต่างๆ นี่แหละ มันก็มีผลประโยชน์ก็มีบางวัด อันนี้ก็มีอย่าเว้าดอก แต่ว่ามันก็มีประเด็นมา ช่วงนี้ก็กฐินเนาะ ได้เงินปัจจัยมาแล้วเอามาเฮ็ดหยัง บางวัดบ่ได้กฐินก็โพสต์ โพสต์ลง อาตมาบ่มีกฐินเด้อวัดนี้ มันก็มีแม่นแหละเนาะ ผู้ภาวนาอีหลี พระเพิ่นภาวนาอีหลีแล้ว บ่เกี่ยวดอก งานผ้าป่ากฐิน เพิ่นบางรูปเพิ่นอยู่ผู้เดียวพร้อม บางเทื่อเพิ่นก็บ่ได้รับกฐินก็มี มีแต่ภาวนานะ เพิ่นสิบ่แคร์โลกดอก ผู้ภาวนาละ มีแต่เบิ่งจิตเบิ่งใจเจ้าของ ถ้าภาวนาเป็นนะ ถ้าภาวนาบ่เป็น มันก็จะได้คือโลกเขาหั่นแหละ จะได้กฐินก็จะได้ปัจจัยหลายๆ วัดนั้นคือได้ปัจจัยหลาย โอ้ เพิ่นแสดงว่าคนศรัทธาเพิ่นหลาย เพิ่นบ่ธรรมดา ความว่าบ่ธรรมดานี่คือแนวใดล่ะ เนี่ย ผู้มีปัญญานี่ โอ้ คำว่าเรื่องของปฏิบัติธรรมเนี่ย มันไม่ได้เกี่ยวกับเงินทองดอก มันเกี่ยวกับ มันคือว่าแหละ คือหลวงพ่อว่าแหละ คือการทำบุญสงเคราะห์ บ่ว่าบุญหยัง แค่เอามาให้พระที่วัดได้บริหารดูแลธาตุขันธ์ในวัด ให้มันคนที่มาอยู่วัดนี่ได้เกิดประโยชน์ ภาวนา อันไหนที่มันเกิน คือเงินหลาย เพิ่นก็ไปสร้าง เห็นบ่ สร้างที่มันจำเป็น สร้างโรงพยาบาลแน่ หลวงปู่หลวงตาเพิ่นก็เผยแผ่คำสอนพุทธเจ้านี่ นี่คือสิ่งสำคัญสุด มาเป็นสื่อ เผยวิทยุ หรือหลวงตา เห็นบ่ สร้างวิทยุเผยแผ่ธรรมะ ครูบาอาจารย์ที่พระกรรมฐาน มันก็เทศน์ลง เพื่อเป็นสื่อ แล้วแต่เพื่อสิเลือกฟัง ที่จริตครูบาอาจารย์รูปใดก็ฟังไปเนี่ย คือชื่อธรรมะ แนวทางปฏิบัติธรรมดับทุกข์ เนี่ยมันมีความเข้าใจแน่นี่ แม่นว่ามีเงินมีทองมาก็มา เป็นเครื่องมือในการเผยแผ่คำสอนพุทธเจ้า บ่แม่นว่าบ่มีประโยชน์ ถ้าใช้เป็นมันก็เกิดประโยชน์หมดแหละ ใช้ด้วยความฉลาด เฮาก็ต้องมาเรียนรู้ให้เจ้าของฉลาด มันสิได้เข้าใจในคำสอนพุทธเจ้า มันก็บ่ทุกข์แหละบัดนี้ เห็น ฉลาดแล้วก็อยู่กับสังขารที่มันบ่